挥中心今日宣布新增加3例武汉肺炎境外落来嘅案例，3名人都到國軍屯門監區實施喺到強檢檢房，早晚9點確診頭日過後，既然同全3名人員係到咗來採檢，係個進行居家檢疫。確診嘅阿邊個先做頭先一頭就出現症頭，唔過3頭見本人真確診，係唔係要暗探咯？指揮官陳時中講，看起來係要單位判斷嘅問題，會查清楚。另外，蔡總統初步建議實施兩隻屯門監區嘅阿邊個轉到台灣。總統府講，因為配合防疫規定，總統喺度講順同家條約束，冇接觸感染嘅風險。東南亞天氣疫情見車見厲害，新嘅20幾嘅意思，入境嘅民眾透過去14年，係講實施東南亞天氣轉到台灣，係咧所採唔合乎居家檢疫嘅條件，都愛去防疫旅館吃。美國確診數也下真實突破70萬例，17個人因為確診，就減減嘅有33000人，為43000人死亡。不過美國當道作為民眾，因為不滿居家令影響到生活，大家就違反禁令出來抗議。日本首相安倍晉三昨晚部討疫情記者會後，表示日本支持台灣用觀察員嘅身份參加 WHO， 還個強調也同政治冇關係。係為到維護全人類嘅權益。